కోల్డ్ రిఫ్ దగ్గుమందు ఎపిసోడ్లో కీలక పరిణామం చోటు చేసుకుంది. కోల్డ్ రిఫ్ సిరప్ తయారీ సంస్థ శ్రీసన్ ఫార్మా యూనిట్ యజమానిని పోలీసులు అరెస్ట్ చేశారు. మరోవైపు సిబిఐ విచారణ చేయాలనే పిల్పై సుప్రీంకోర్టు ఇవాళ విచారణ చేయబోతోంది. మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో కోల్డ్ రిలీఫ్ సిరప్ వాడిన 20 మందికి పైగా చిన్నారులు చనిపోయారు. కోల్డ్ రిలీఫ్ సిరప్ వాడకంతోనే పిల్లలు మృతి చెందినట్లు ఆరోపణలొచ్చాయి. ఈ సిరప్ లో 48.6% విషపూరితమైన డైఎథిలిన్ గ్లైకాల్ ఉన్నట్లుగా ల్యాబ్ టెస్టుల్లో తేలింది. దీంతో శ్రీసన్ ఫార్మా ఓనర్ జి రంగనాథన్ ను విచారించిన మధ్యప్రదేశ్ పోలీసులు ఆ వెంటనే అరెస్ట్ చేశారు. ఈ కేసుకు సంబంధించి మరిన్ని అరెస్టులు జరిగే అవకాశం ఉంది. కోల్డ్ రిలీఫ్ దగ్గు సిరప్ లో మధ్యప్రదేశ్ తో పాటు ఒడిశా, పుదుచ్చేరులకు సరఫరా చేసినట్లు ప్రాథమిక దర్యాప్తులో తేలింది. కోల్డ్ రిలీఫ్ సిరప్ దేశవ్యాప్తంగా కలకలం రేపుతోంది. ఈ దగ్గుమందులో 48.6% విషపూరితమైన డైఎథిలిన్ గ్లైకాల్ ను తమిళనాడు ప్రభుత్వం గుర్తించింది. తమిళనాడు ఫుడ్ సేఫ్టీ, డ్రగ్ అడ్మినిస్ట్రేషన్ డిపార్ట్మెంట్ కాంచీపురంలోని శ్రీసన్ ఫార్మా తయారీ యూనిట్లోని కోల్డ్ రిలీఫ్ కాఫ్ సిరప్ నమూనాలను పరీక్షించింది. ఈ నమూనాల్లో అనుమతించిన స్థాయికి మించి డీఈజీ ఉందని తెలిపింది. దీంతో తమిళనాడు ప్రభుత్వం దగ్గుమందు అమ్మకాలను నిషేధించింది. డైఎథిలిన్ గ్లైకాల్ విషపూరితమైనదే, మానవ శరీరంలో విషంగా పనిచేస్తుంది. ఇది కేంద్ర నాడీ వ్యవస్థను దెబ్బతీస్తుంది, గుండె, మూత్రపిండాల పనితీరుపై ఎఫెక్ట్ చూపిస్తోంది, కిడ్నీ ఫెయిల్యూర్ కు కారణమవుతుంది. తెలంగాణ డ్రగ్ కంట్రోల్ అడ్మినిస్ట్రేషన్ ప్రజలకు ఇప్పటికే ఈ దగ్గుమందుపై కీలక హెచ్చరికలు జారీ చేసింది. అనుమానిత కోల్డ్ రిలీఫ్ సిరప్ బ్యాచ్ నెంబర్ SR13 వాడకాన్ని తక్షణమే నిలిపివేయాలని ఆదేశించింది. మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో దగ్గుమందు సేవించిన చిన్నారులు మరణించడంతో ఈ నిర్ణయాన్ని తీసుకుంది. మరోవైపు సిబిఐ విచారణ కోరుతూ సుప్రీంకోర్టులో పిల్ దాఖలైంది. దాన్ని విచారించేందుకు న్యాయస్థానం అంగీకరించింది. ఈ పిల్పై తక్షణమే విచారణ చేయాలని పిటిషనర్, న్యాయవాది విశాల్ తివేరి విజ్ఞప్తి చేశారు. ఈ క్రమంలో ప్రధాన న్యాయమూర్తి జస్టిస్ బిఆర్ గవాయ్, జస్టిస్ ఉజ్జయ్ భుయాన్, జస్టిస్ కె వినోద్ చంద్రన్లతో కూడిన ధర్మాసనం న్యాయవాది అభ్యర్థనలను పరిగణలోకి తీసుకుంది. దీనిపై శుక్రవారం విచారణ జరిపేందుకు అంగీకరించింది.